안녕하세요. 아침에 그 고사리 잡화점에서 사온 것들 하우를 찍었었는데 그걸로는 아니고 그 여행 갔다 온 거를 다꾸를 하려고 하다가 이렇게 조금 하고서 이거 찍어야겠다 싶어서 카메라를 켜봤습니다. 다꾸를 실시간으로 하면 굉장히 느릴 것 같은데 어떨지 모르겠어요. 또 어쨌든 해보겠습니다. 일단 요 테두리는 지난번에 한 일주일까지는 아니고 지난주에 이미 붙여놨었어요. 그래서 요거 해놨었고, 요런 거는 그 이번에 나온 다이소 모서리 스티커 드리쥬 여기다가 붙였고, 날짜를 아까 보니까 날짜를 내가 그 전에 다 잘못 해놨더라고요. 그래서 다 고쳤어요. 다 고치고 여기는 이제 10일에서 11일까지 여행이니까 이렇게 했고, 요 망한 닭구에는 그냥 대충 뭐 어쩌고 저쩌고 했다라고 일단 글은 써놨어요. 글씨가 들어가면 조금 낫죠. 그래도. 그래서 요 여행에 관해서만 요 페이지에서 하려고, 요게 그 다이소 이번에 빈티지 시리즈에 들어있던 건데, 점선이라고도 할 수 있는데 약간 차도 같은 느낌이 들어서 이렇게 하니까 괜찮은 것 같아요. 나름. 그래서 이제 처음 간 것부터 여기다가 하려고요. 요 종이는 전에 그 어디 뭐 다꾸 스타터 세트 그런 데 들어있던 종이 찍었던 것 같긴 한데 업로드는 안 했던 것 같은. 네, 여기 트래싱 페이퍼랑 뭐 이렇게 미니 종이들이 있어요. 대체 이거를 어디다 쓰나 막 그랬는데 이렇게 붙여서 그냥 쓰면 괜찮은 것 같아요. 글씨 쓸 수 있으니까. 처음으로 쓰는 거는 아침에 집에서 나가서, 원래는 그 우리가 이거 여행을 떠난 이유가 천복 굴단지에서 굴을 먹으려고 그랬단 말이에요. 근데 가다가 갑자기 생각이 난 거예요. 근데 굴을 꼭 천복 굴단지 가서 먹을 필요가 없지 않나. 그럼 우리가 잘 가는 삼길포에 갈까? 했는데 갑자기 삼길포에 되게 유명한 회덮밥집 있다는 거예요. 그래서 사진을 보니까 또 먹고 싶었던 거죠. 그래서 첫 번째 우리가 간 곳은 바로 삼길포의 미래 수산이라는 곳에서 회덮밥을 먹었어요. 회덮밥. 이렇게 점심을 먼저 먹고 이제 밥을 먹고 출발을 해야 되잖아요. 그래서 회덮밥. 한글을 스티커로 붙이는 거는 참 쉽지가 않아요. 이렇게 위에는 이렇게 붙였는데 이게 도망가서 두 번째 붙인 거거든요. 해놓고 어디 갔다 왔더니 날아가 버렸더라고. 그래서 근데 가느다랗게 나오니까 한글은 이렇게 일단 이렇게 썼고, 장식은 좀 이따가 생각을 해볼 거예요. 그리고 요거를 먹고 어디를 갔냐면 청양을 갔어요. 청양을 처음 가보는 거예요. 이번에 청양 하면 청양고추 생각나잖아요. 그래서 여기 가니까 정말 온 사방팔방이 다 고추가 있는데, 왠지 청양고추 하면은 초록색 엄청 매운 그런 고추가 생각이 나는데 빨간 고추더라고요, 전부 다. 그래서 청양이 어딜 갔냐면 그 출렁다리를 갔어요. 출렁다리. 이건 딴 걸로 쓰고 싶네. 색연필이 이걸로 쓸게요. 출렁다리. 그럼 어디 있냐면 천장호수라는 곳에 있어요. 그런데 폐쇄되어 있었다. 이거를 붙여야 될 것 같은데. 그러면 말풍선 말풍선 스티커가 어디 있는지 지금 생각이 안 나는데. 서랍에 있나? 이러다 보면 이제 시간이 그냥 한도 끝도 없이 흘러가는 것이죠. 찾다 보면 여기 찾았다.
이렇게 말풍선 스티커가 있잖아요. 이거를 이제 쓸 거예요. 이거를 쓰죠. 이것도 다 다이소에서 산 거예요. 여러 가지 있었는데 되게 잘 쓰고 있죠. 요거를 여기다 바로 하면 너무 큰가? 너무 크긴 하네. 어쩌지? 이렇게 여기 걸쳐서 이렇게 할까봐요. 두 장인가? 아니에요, 한 장이에요. 다행이다. 풀을 이게 사실 이번 여행의 첫 스타트를 끊는 목적지였는데 여기가 폐쇄가 되어 있는 바람에 되게 좀 붕 떠버렸어요. 계획 자체가 틀어졌다고 해야 되나? 근데 뭐 저희 여행을 어차피 그런 식으로 가지 뭐 수학여행처럼 그렇게 가지 않기 때문에 뭐 그러려니 해요. 별로 우회성을 좋아하기 때문에. 그래서 이렇게 갔는데 폐쇄 중 이유는 수리 중이어서 그래요. 일단 이렇게 자리를 잡아놓고요. 그 다음에 이제 그래서 간 곳이 이제 가다가 알프스 마을이라는 곳을 가게 되었답니다. 이거는 스티커를 붙여줄까? 안 돼요. 왜냐면 지금 스티커가 알파벳이 많이 없어. 그래서 이렇게 그리고 그 롤로 되어 있는 스티커는 제가 소문자밖에 없단 말이에요. 이렇게 해야 되겠어요. 알프스 빌리지예요. 전 이번에 처음 여기 가봤는데 여기 유명한 곳이더라고요. 철자 지금 맞게 쓰고 있나? 이렇게 쓰다 보면 철자를 잘 모르겠어가지고 G는 좀 어렵죠. 이렇게 그 찾아보니까 여기가 겨울에 얼음분수 축제로 엄청 유명하더라고요. 그래서 알프스 빌리지에 가서 여기를 간 이유가 이 출렁다리 쪽에서 바라보면 산책로가 있어요. 그 산책로를 너무 가고 싶은 거예요. 그래서 어떻게 하면 갈 수 있을까 보니까 이렇게 옆으로 뚝 쪽으로 돌아가지고 가면 갈 수 있겠더라고요. 그래서 뚝 쪽으로 돌았더니 이 알프스 빌리지가 나온 거예요. 그래서 이 알프스 빌리지를 들어가서 그 안에 무슨 카페가 있는 큰 건물이 있는데 그 건물로 들어가서 3층 카페에서 통하는 길로 나가서 가면은 그쪽 이제 산책로로 갈 수가 있더라고요. 쉽지 않았네요. 아무튼 그래서 그 산책로를 갔어요. 그리고 산책로가 아마 사장님이 해놓으신 거가 아닐까 싶은데 팻말 같은 게 되게 잘 되어 있었어요. 이렇게 나무에 부딪힐 것 같은 곳에는 머리 조심 이런 팻말도 있고 나무 이름도 막 써놓고 그래서 아주 재밌게 그 산책로를 걸을 수가 있었어요. 그리고 물론 이제 밑에 끝길도 굉장히 잘 되어 있었고요. 날씨가 차가웠지만 걷는 게 굉장히 재밌었습니다. 여기 이제 알프스 빌리지를 우연찮게 이제 들어가게 됐고 그래서 여기서 산책을 했다. 천장호수 산책을 한 거죠. 여기서 그러니까. 그리고 거기 전망대가 있었어요. 전망대. 전망대인가? 정상으로 올라가는 길이 있었는데 계단이 계속 끝도 없이 나오는 거예요. 저희가 끝인가 싶으면 또 올라가고 저희 끝인가 싶으면 또 올라가고 그래서 결국은 완전 끝장을 못 보고 중간에 다리가 후들거려가지고 내려왔어요. 근데 그 천장호수가 그 용과 호랑이의 전설이 있더라고요. 그 전설이 주로 이제 그 아들을 장군감을 낳는다 뭐 이런 그런 종류의 전설이었어요. 나랑은 상관없으니까. 아무튼 여기 가서 천장 호수 길 산책하고 플러스 계단 오르기. 계단을 오르면 물론 전망이 있죠. 전망대가 있죠. 끝은 못 보았지만 어쨌든 그랬다. 그리고 이제 여기서 내려와가지고 저녁을 먹으러 가야 되는데 원래 계획은 전부 굴단지로 다시 돌아갈까 했는데 청양이 그 서해안 있으면 약간 안쪽으로 들어가거든요. 그 바로 옆이 공주예요. 거기서 다시 천북으로 나와버리면
다른 데를 또 가든지 청양을 다시 돌아오기도 좀 애매할 것 같다. 청양을 다 보지 못했는데 청양 여행을 하고 있는데 그래서 거기서 그냥 공주로 넘어가기로 했어요. 공주는 저희가 전에도 여러 번 갔었기 때문에 나 공주를 가기로 했어요. 그래서 공주에 가서 저녁을 먹자. 시간이 6시 반 정도 도착을 하겠더라고요. 그래서 여기서 이제 공주로 간 거죠. 공주로 갔는데 공주를 여기다 쓸까 보다. 앞에 청양을 여기다 썼으니까 공주. 근데 이때 저는 이미 계획이 있었어요. 계획이라고 하면 좀 그런데 제 그 학생 하나가 옛날 학생인데 이번에 수능을 보거든요. 그래서 이 공주가 떡집이 또 되게 많아요. 유명한 떡집들도 많고 밤을 이용한 이런 그 특산품이 많기 때문에 그 찹쌀떡을 좀 사다 줘야겠다. 응원을 하기 위해서. 그래서 공주를 가야겠다. 원래 생각을 하고 있었답니다. 그리고 이제 가가지고 지난번에 그 백제문화재 축제 때 가가지고 못 갔던 곰골 식당이라는 곳에 갔어요. 아, 여기 너무 먹고 싶었는데 그때 일찍은 아니구나. 전에 갔더니 마감을 하셨더라고요. 그래서 되게 아쉬웠거든요. 엄청 맛있어 보였는데 남편이 또 그 생선구이를 굉장히 좋아하는데 여기 생선구이가 있어요. 그래서 여기 가자고 이제 제가 꼬셨죠. 그래가지고 간 거죠. 가가지고 뭘 먹었냐면 생선구이. 생선구이가 이날 고등어랑 삼치가 나왔어. 큰 삼치의 반마리와 고등어 한 마리가 나는데 정말 태어나서 먹은 생선구이 중에 제일 맛있었어요. 너무 맛있었어요. 도대체 어떻게 그렇게 굽는지 궁금했어요. 그리고 석쇠제육이라는 게 있어요. 요게 15,000원. 얘가 10,000원. 요렇게 해서 먹었는데 진짜 너무 맛있었어요. 또 가고 싶어요. 그리고 여기 갈치조림이 있었는데 갈치조림도 너무 먹고 싶다. 옆에 다 갈치조림 드시던데 우리도 3명이면 갈치조림 시켰겠죠? 1인분씩 주문이 가능하니까 갈치를 못 먹었어요. 다음에 또 가야 될 것 같아. 그래서 이거 먹으러 가려고요. 그거 먹으러. 여지를 남기는 것도 괜찮은 것 같아요. 그죠? 전에도 여러 번 갔었으니까 이제 가면은 저기서 뭐 했었지 우리 뭐 그런 얘기도 나눠요. 그래서 이날 이제 여기서 저녁을 딱 먹고 근데 남편이 그날 엄청 피곤했나 봐요. 이제 어디 가서 잠을 잘 것인가 캠핑카를 가지고 고민을 하다가 고민이 아니죠. 어디가 잘까? 그래서 제가 그 미르섬 있는 데 가서 자자고 그랬어요. 그 강가에 엄청 큰 주차장 있잖아요. 그리고 거기밖에 뭐 사실 잘 모르잖아요. 그리고 그 공산성 근처에 있는 공영 주차장이 있어요. 우리가 사실은 거기서 잘 자거든요. 그 공영 주차장에 화장실도 되게 잘 돼 있고 따뜻한 물도 잘 나와요. 거기가 쓰레기 이렇게 분리수거 하는 데도 있고 그래서 저희가 가끔 공주로 가면 거기서 항상 하룻밤을 자곤 하는데 거기 갈까 하다 이번에는 그 미르섬에 축제가 안 하고 있으니까 축제를 할 때는 그 미르섬 근처는 축제 현장이라 차를 못 대거든요. 그 캠핑카를 대놓고 자기는 조금 그렇거든요. 그래서 이번에는 거기서 한번 자보자 해서 거기 차를 데려갔습니다. 갔는데 트럭 같은 그 차들이 주차를 엄청 많이 하고 있더라고요. 그러니까 평소에는 그런 용도로 거기가 쓰이는 거였어요. 이 마테를 여기다 놔뒀구나. 집어넣은 줄 알고 깜짝 놀랐네. 그래가지고 저희가 거기서 차를 댔어요. 근데 남편이 너무 피곤하다고 8시도 안 됐는데 막 잠을 자기 시작한 거지. 그럼 저는 나와서 일단 산책을 한 바퀴 했어요. 그 강가 따라서. 그리고 쩍쩍해서 제 종이가 여기 있네. 여기다 밑에다가 이제 또 붙여야겠죠? 어디서 잤는지를 지금 해야 되니까 별 그림 있는 거 할 것 같아. 넘기다가 그냥 땡기는 거 있으면 그냥 하는 거예요. 종이가 워낙 많아가지고 거의 랜덤이라고 보시면 됩니다. 아까 여기 위에는 다 저기 아니 그 양면 접착 양면 테이프 풀 테이프를 붙였는데 여기는 지금 풀로 할게요. 그냥 풀로 해서 어디서 잤는지 여기를 뭐라고 해야 되나? 미르섬 근처라고 해야 되나?
미르섬. 안은 아니고요. 거기는 자전거도 못 들어가게 되어 있어요. 여기 주차장 이름이 있을 것 같은데 모르겠고요. 어쨌든 여기 금방 차박이라고 해야 되나? 캠핑카인데 차박이라고 하나요? 그쵸, 차박이라고 해야겠죠. 차에서 잤으니까. 차박. 저희는 진짜 잠만 자요. 화장실은 뭐 주변에 있으면 좋은데 없으면 뭐 들고 다니는 거 쓰긴 쓰는데 되도록이면 이제 공중 화장실 근처에서 잠만 잡니다. 뭐 나와서 뭐 해먹거나 그런 거 전혀 없어요. 저희 밥 다 먹고 그런데 이제 들어가서 주차하고 자고 화장실 쓰고 아침에 이제 나와요. 그냥 뭐 다른 분들은 거기서 막 밖으로 텐트도 치고 뭐 끓여 드시기도 하고 막 구워 드시는 분들도 계시고 뭐 그런 거 안 합니다. 저희는 그런 건 좀 안 하셨으면 좋겠어요. 솔직히 왜냐하면 그런 분들이 자꾸 늘어나면 저희가 주차장에서도 잠을 잘 수가 없잖아요. 밤에 살짝 잠만 자고 나오는 그런 정도의 차박이면 좋겠어요. 저의 바람이고요. 그 막 거기서 막 굽고 막 끓이고 그러면 좀 그래요. 근데 그 가면 제가 유심히 그걸 읽어봐요. 거기 플랜카드가 걸려 있어요. 하면 안 되는 거. 예를 들어서 뭐 거기 같은 이 미르섬 금방 같은 경우는 금강이잖아요. 수영 못하게 돼 있고 낚시도 못하게 돼 있었던 것 같은데. 근데 낚시 못하게 해도 낚시 되게 많이 하는 데가 많은데 여기는 잘 기억이 안 나네. 어쨌든 여기 워낙 대규모 공원이라서 사람들이 이제 운동도 많이 하러 오고 밤에도 많이 돌아다니고 바로 옆에 또 차도가 있고 그런 곳이에요. 하면 안 되는 거는 텐트 치면 안 된다고 돼 있었어. 그리고 뭐 그냥 일반적으로 그 하면 안 되는 거, 뭐 수영하면 안 되고, 뭐 쓰레기 버리면 안 되고, 끓여 먹지 말고 취사 금지. 근데 취사 금지는 진짜 밖에서 뭘 끓여 먹으면 안 돼요. 그래서 그 전에 제가 그 어떤 분이 걸리신 걸 봤거든요. 좀 안타깝긴 하죠. 거기 캠핑카들이 좀 몇 대가 있었어요. 저희도 안에 그 끓여 먹을 수 있는 시설이 있긴 한데 거의 뭐 끓여 먹지 않지만 캠핑카 시설 이제 있으신 분들 안에서 표 안 나게 살짝 이제 끓여 드시고 식사해 드시고 그러시면 되는 거죠, 그죠? 거기서 막 화장실 가가지고 머리 감고 막 그런 건 좀 진짜 안 하셨으면 좋겠어. 왜 또 있잖아요. 막 되게 좋은 캠핑카 몰고 오셔가지고 그런 거 하시는 분들 보면 아이고 우리는 그 물도 사실 잘 안 받아가거든요. 그 안에 있는 그 뭐라 그러죠? 그 부엌 그 개수대가 있지만 물을 정말 장박이 아닌 이상 받아가지도 않고 혹시 쓸 일 있으면 거기 이제 밑에 오수동에 있으니까 물을 이제 흘려가면서 쓰기는 해도 그럴 정도의 일을 하지 않거든요. 근데 거기서 막 머리 감고 발 씻고 막 이러시는 거 보면 조금 좀 안 그랬으면 좋겠다 그런 생각이 많이 들어요. 점점 저희가 갈 곳이 없어지는 거예요. 그러면 절대로 뭐 들어오지도 마라 그런 데가 많아져가지고 슬픕니다 아주. 그래도 공주는 그나마 좀 가면 그렇게 주차를 할 수 있고 취사를 하지 못하게 하고 텐트를 못 치게 하지 아예 못 들어오게 하지 않아요. 너무 감사하게 생각해요. 그래서 공주가 그래서 참 좋습니다. 그리고 뭐 군산 이런 것도 가보면 외져요. 밤에 차가 거의 없단 말이에요. 그래서 아마 안 그러는 게 아닐까 싶기는 한데 저희는 그냥 화장실 있고 주차장 있고 그냥 그래 엔간하면 그냥 대충 하룻밤을 지내고 나옵니다. 막 뷰 이런 거 너무 따지지 않으려고 해요. 뭐 뷰 좋은 데서 자면 좋죠. 물론 아침에 일어나서 바다 쫙 보고 뭐 그러면 좋긴 한데 포항이나 이런 아주 남쪽이나 사람들 없는 데 가지 않는 이상 인기가 많은 곳에 가면은 그런 데서 차박하는 거는 거의 불가능하기도 하고 이미 거기서 뭔가 이렇게 자리를 잡으신 분들이 많아서 우리는 끼고 싶지 않아요. 그런 곳에 끼고 싶지 않아. 이렇게 막 끓여 드시고 술 드시고 막 아예 막 자리 막 펼쳐놓고 앉아서 막 그러시면 좀 그렇습니다. 저는 그렇게 생각합니다요. 캠핑장이라는 게 있잖아요. 요즘 많잖아요. 야영장도 있고 캠핑장도 있고 여러 대가 같이 특히 가서 이렇게 만들어서 막 하실 거면 그냥 캠핑장, 야영장 아니면 아예 그냥 사람 없는 섬 이런 데 가서 하시지.
그런 막 공영 주차장 같은 아니면 바닷가에 해수욕장 주차장 이런 데서 자리 잡고 하시면 좀 아유 너무 길게 했네 죄송해요. 이 제가 이런 말 길게 하면 안 되는 거잖아요. 싫은 소리를 하지 마라 누가 그러던데 싫은 소리를 하지 마라. 어쨌든 미래선 근방에 차박을 했다. 그 아침에 일어나서 저는 산책을 했습니다. 남편은 뭐 얘기했다시피 너무 피곤해가지고 거의 기절. 아침에 늦게까지 새벽에 깬 거예요. 저녁 8시도 안 돼서 잠을 잤으니 새벽에 깨가지고 또 잠이 안 온다고 막 그러다가 아침에 늦잠을 주무신 것이죠. 밤에 잠이 안 오면 어떻게 하시나요? 저는 그냥 누워서 눈 감고 있어요. 그러면 그냥 잔다고 생각한대요, 몸이. 그게 나는 자고 있다. 이렇게 생각하다 보면 진짜 잠이 오기도 하고 되게 오랫동안 안 오기도 하지만 일단 나는 눈을 감고 머리를 비우고 있으면 잠을 자는 것과 거의 비슷한 상태라고 생각을 하거든요. 그러다 보면 거의 잠이 오는 편이고 일어나면 그것도 개운해요. 근데 그럴 때 있어요. 눈을 감고 누웠는데 너무 눈이 뜨고 싶은 거예요. 너무 눈을 뜨고 일어나고 싶은 거예요. 그럴 때는 일어나야 잘 수 없지. 그래서 일어나서 뭔가를 하면 이제 다음날 이제 피곤한 거죠. 자야 될 시간에 안 잤으니. 자, 차박을 하고 다음날 아침에 일어나서 찾아보니 그 공주 산성시장이 있어요. 공주 산성시장. 거기가 일단 산책을 먼저 써야 되겠다. 산책을 했습니다. 그 공산성은 전에 항상 가면 올라갔었거든요. 축제 때 저희가 백제문화제를 2번 갔었는데 거기 그리고 공산성만도 간 적이 있어요. 공산성이 막 되게 크지 않으면서 한 바퀴 돌기가 되게 좋아요. 혼자서 아침에 산책을 좀 길게 했어요. 다리 건너 강 따라 다리 건너 다리 건너 여기가 몰랐는데 일방통행 다리더만요. 강 따라 다리 건너 공산성 앞 돌아서 또 다리 건너 차도로. 왜냐하면 갈 때는 해가 뒤에 있었는데 돌아올 때는 해가 이렇게 눈앞에서 막 오고 있으니까 차도로 올라가면 가로수가 이제 그늘막이 돼주거든요. 그래서 차도로 해가지고 차로 회기. 이렇게 아침 산책을 했습니다. 이게 너무 길게 될까봐 또 걱정이 되기 시작하네요. 이걸 빨리 하는 게 아니니까. 어쨌든 산책을 한 다음에는 남편이 이제 일어났겠죠. 시간이 많이 됐으니까. 일어나서 아침을 대충 차에서 이제 먹었어요. 그러니까 뭘 가져갔냐면 이번에는 바나나를 가져갔단 말이에요. 여기 좀 잘라줘야겠다. 바나나를 먹고 저는 또 사과도 하나 있었고 그리고 우유를 남편이 또 가져갔으니까 우유 먹고 대충 이제 아침을 먹었어요. 그리고 장날이어가지고 산성시장 장을 가기로 했어요. 그리고 공주를 왔으니까 밤을 사야 되잖아요. 밤. 우리 남편이 밤을 진짜 좋아하거든요. 이건 딸기네. 땅콩인 줄 알고 붙이려고 했는데 아니었어요. 그래서 시장을 가는데 어떤 걸 붙이면 좋을까요? 시장. 뭔가 시장스러운 걸 그래도 붙이고 싶은데 요걸 할까요? 약간 옛날 스타일 몸빼 바지 무늬일 것 같은 느낌? 요거를 붙일까봐요. 여기다가 장날. 여기 다 못 붙이면 어떡하지? 일정은 많지는 않지만 이렇게 해서 요 장날 얘기를 쓰고요. 요렇게 해서 마지막 여기서 끝나야 될 것 같은데 조금 작게 하더라도 저는 장날을 쓰겠습니다. 공주, 이건 좀 붙여야겠어요. 너무 글씨가 안 보일 것 같아서 제가 잘 쓰는 이거 제목 쓸 때 쓰는 뭐라 그러지? 이것도 마스킹 테이프 식으로 되어 있는데 얘는 이제 음악 같아서 제끼고요.
어떻게 제끼냐고요? 보여드릴게요. 이게 이제 요거를 하면 좋을 것 같다. 그쵸? 시장이니까. 이렇게 해서 여기다가 이제 시장 쓰면 되잖아요. 얘는 한 다음에 여기다 붙여주는 거예요. 다시 이렇게 붙여놓고 다음에 이제 또 안 맞으면 또 제끼는 거죠. 여기가 겹쳤으니까 가위로 좀 잘라줄까? 가위가 아니라 칼. 이게 흰색인데 티가 안 나는 것 같으면서 티가 나잖아요. 그 라인만 좀 살려줄게요. 이렇게, 이렇게 해서 해주고, 요거랑 뭔가 색깔이 맞아버렸네. 자, 여기에 공주 산성시장 장날? 산성시장? 뭐라고 쓰죠? 장날 이렇게 쓸까요? 산성시장 장날? 긴데? 산성시장 장날. 장날이라고 할래요. 그냥 장날. 이거 5일장이래요. 여기도 사람이 진짜 많았답니다. 저희가 장날을 잘 가요. 아니, 갔는데 장날일 때가 많아요. 가는 날이 장날이다. 그 말자 맞는 것 같아요. 장날, 글자 엉망진창이네요. 대충 이렇게 쓰고 여기다 뭐를 해야 이게 눈 잘 띄려? 글씨 쓰는 게 적절치 않았네. 어쩔 수 없어요. 이미 썼기 때문에. 장날 뭔가 그려야 되나? 이날 우리가 뭘 샀냐면 밤을 샀어요. 밤. 산 거 목록을 여기다 적어볼게요. 밤을 사고 당근. 되게 맛있지 않았지만 그냥 햇당근이었어요. 그리고 사과. 집에 와서 먹어보니까 맛이 그닥 없었어요. 그리고 브로콜리 정말 쌌어요. 깜짝 놀랄 정도로. 그리고 표고버섯 되게 좋더라고요. 10,000원어치 샀는데 아주 양도 많고 집에서 해보니까 정말 맛있었고 그리고 그 밤찰떡 어디를 갔냐면 그 부자 떡집 맞죠? 부자 떡집 되게 유명한 곳이 있어요. 부자 떡집이라고. 그거를 여기다 붙일까봐요. 제가 이런 거 잘 안 하지만 잠시만. 자, 뿅 왔습니다. 이 부자 떡집이에요. 공주에 있는 부자 떡집이라고 전에 그 시장에 갔다가 우연히 지나가다 봐가지고 유명한 곳인가 보다 하고 들어갔는데 이 집이 약간 특이한 떡이 있거든요. 저도 이 팜플렛 이번 처음 가져와 봤는데 항상 가면 사는 게 이 찹쌀무찌였는데 저는 이 두텁 단자가 맛있을 것 같아요. 다음엔 이걸 살까 봐요. 그리고 이번에 뭐 이런 종류를 하나 사봤어요. 이런 있잖아요. 이런 찰떡 종류. 저는 이번에 쑥말이 사왔어요. 쑥말이가 너무 맛있는 거예요. 제가 쑥을 좋아하기는 하는데 쑥맛이 아주 깊더라고요. 그래서 그거를 사왔고 여기서 사실 아마도 제일 유명한 것은 이게 안에 밤 들어있는 공주 알밤 모찌 요거를 사람들이 가장 많이 사가지 않나 관광객들이 제 생각이에요. 그래서 저는 요거랑 쑥말이랑 그리고 약밥을 사왔어요. 약식. 이 집 약식이 또 굉장히 맛있어요. 약식을 우리 아들이 약식을 좋아해서 예전에 샀었는데 맛있더라고요. 그래서 이번에 또 사와서 먹었어요. 근데 그 외에도 먹고 싶은 떡이 너무 많아요. 사실 제가 떡을 잘 안 먹는데 이 집 떡은 진짜 맛있더라고요. 그래서 요거를 조금 우려가지고 쓸까봐요. 가위가 있다. 아니면 요거를 부자 떡빵 어떤 걸 쓰지? 부자 떡 요게 더 맞는 것 같은데 요거를 쓸까봐요. 요거를 잘라서 떡을 그냥. 근데 이 공주가 떡집이 되게 많아요. 시장에 들어간 떡집이 정말 많고 다 사람이 또 많고 떡을 많이 드시나봐 여기 분들이. 그래가지고 여기 말고도 또 한 군데 제가 떡을 사러 갈 예정이었기 때문에 거기는 떡집이죠. 공주 원조 떡집이라는 집에도 갈 예정이었거든요. 일단 여기서 대충 몇 개를 샀어요. 근데 떡이 많이 비싸지 않다고 남편이 그러는데 많이 안 샀으니까 여기다 붙일까? 그럴까봐요. 이렇게 붙이고 여기는 상자를 해야 될까요? 그러고 보니까 그러네. 상자 그림 같은 거를 하면 좋을 것 같은데
언니 이 떡집이 상자에 넣어가지고 팔아요, 떡을. 아, 떡을 붙일까요? 떡을 붙이면 좋겠다. 그죠? 떡을 요거를 붙일까봐. 내가 사온 거, 맛있었던 거. 좋은 생각인데. 그 쑥마리가 5,000원. 5,000원인데 양이 꽤 많아요. 근데 여기 이제 떡집들이 다들 막 김이 모락모락 나는 그 떡들을 막 이렇게 진열을 해놓고 장날이니까 또 막 정신없이 팔고 있는데 너무 맛있어 보이잖아요. 응? 이럴 때는 또 안 사 먹을 수가 없죠. 호떡집이 엄청 인기던데요. 근데 저는 호떡은 사실 많이 사 먹었어요. 여기서도 딱히 이렇게 해놓을까 봐요. 떡을 샀고 그 후에 뭐 이런저런 했는데 이 밤이 또 집에 와서 먹어보니까 아주 맛있더만요. 이 금은빵 앞에서 밤을 팔고 계셨거든요. 쩌보니 왕 만남. 공주에 저희는 사실 밤을 사러 가요. 남편이 워낙 밤을 좋아해서. 처음에는 저희가 여기 가게 된 게 밤 그 줍는 체험을 하러 갔었거든요. 근데 뭐 체험은커녕 축제 이제 구경하고 사가지고 왔죠. 그때 또 비가 많이 오기도 했어요. 처음 갔을 때는. 아무튼 그래서 요래 샀다. 그 다음에는 어디를 갔냐면 장날 이제 장 구경을 하고 아주 아수라 장소에서 장 구경을 했고 점심을 여기는 이거를 붙이지 말까봐요. 이걸 붙이지 말고 점심은 저희가 청양 분식이라는 점에서 국수를 먹었어요. 국수. 근데 청양 분식이 되게 유명한가 봐요. 그 세 군데나 있고 이렇게 붙일까? 색깔이 이거 좀 별로인 것 같아요. 색깔을 차라리 흑백으로. 근데 이거는 방향이 좀 안 맞는데 방향이 아닌 것 같아서 이걸 할까? 이것도 좀 마음에 안 드는데 그냥 이걸 할까 봐요. 이제 무난하네요. 오케이. 점심을 청양 분식에서 그러면 청양에서 공주 넘어갔는데 청양 분식을 갔네. 청양 여기 국수집이 되게 많거든요. 그 중에서 이제 어느 집에서 또 먹어야 되나 고민을 하다가 분식집이 굉장히 많은데 그게 이제 국수집인 것 같더라고요. 청양 분식에서 잔치국수 대짜 곱빼기 그리고 비빔국수 보통을 먹었어요. 굉장히 맛있었어요. 오랜만에. 근데 원래는 수제비를 먹으려고 했는데 수제비가 없더라고요. 수제비가 먹고 싶었는데. 근데 이제 남편이 요즘 수제비 자주 먹는다 그랬는데 사실 수제비가 손이 많이 가잖아요. 그래서 잘 안 팔잖아요, 사실. 직접 셀프로 뜯어 먹지 않으면. 근데 그 남편 직장 근처에서는 면처럼 이렇게 우퉁퉁 밀어가지고 잘라주나 봐요. 그런 수제비 판다고 하더라고요. 아무튼 수제비 못 찾아가지고 우리는 청양 분식에서 국수를 먹었다. 근데 국수가 진짜 맛있었어요. 그 시골 잔치국수이면서 그 진한 멸치 국물에 김치도 되게 맛있었고 비빔국수도 이렇게 손으로 이렇게 묻혀준 야채 같은 게 별로 안 들어갔지만 되게 맛있는 그런 국수여서요. 다음에 오면 또 우리 먹어보자 막 그랬죠. 잘 먹었어요 아주. 그리고 여기서 이제 점심을 먹고 어디를 갔냐면 굴을 먹으러 가야 되잖아요. 우리 원래 목표가 굴이었기 때문에 굴을 먹으러 가려고 했는데 이제 시간이 조금 있죠. 어디 가야 되는데 어디를 가냐면 거기를 갔어요. 이런 좀 너무 들어갔나? 어디를 갔냐면 청양으로 다시 가가지고 아니다. 이 다음에 고사리 잡화점을 갔어요. 제가 이번 여행에서 되게 중점적으로 생각했던 고사리 잡화점. 고사리 잡화점 가고 그리고 가기 전에 뭐죠? 그 검은 깨
검은 깨가 들어있는 밤찰떡을 사러 공주 원조 떡집을 들렀다가, 이건 들른 거니까 중간에 쓰면 되겠다. 공주 원조, 원조 공주 떡집인데, 또 잘못 썼어요. 이렇게 쓸까 보다. 원조, 자연스럽죠? 들렀다가 여기서 밤찰떡. 아니 근데 박스를 샀는데 전 당연히 10개가 있을 줄 알았거든요. 9개가 들어있는 거예요. 그래서 조금 집에 와서 황당했다는. 여기 들렀다가 그 다음에 이제 고사리 잡화점을 갔습니다. 고사리 잡화점은 조금 예쁜 걸로 해줄래요. 어떤 거라면 좀 약간 그런 분위기, 아니면 고사리 잡화점에 그 고양이 해주고 싶은데 고양이 그 스티커는 저한테 없고, 거기서 받아온 모조지 스티커가 있잖아요. 그거를 써야겠네요. 요거 근데 되게 크잖아요. 이렇게. 그래서 이걸 다 쓸 수 없잖아요. 당연히. 요 고양이만 써야 될 것 같은데요. 좀 안타깝지만 고양이만 쓸게요. 고양이를 자르고, 여기 밑에가 또 흰색이어서 얘를 또 같이 붙이기는 조금 애매할 것 같아서. 그러면 남은 거는 어떻게 하냐고요? 요거는 지금 요렇게 잘랐으니까 요거는 밑에 쓰고 위에 여기 다른 거를 메꾸면 되겠죠, 나중에. 어쨌든 고사리 잡화점은 얘랑 같이 해줘야겠다. 아까 요게 좀 마음에 들었어. 요거를 다는 하지 말고 반만 할게요. 이렇게 반만 하고, 여기 그 잡화점 아래쪽에 주차장이 있어요. 제가 하우를 이미 찍었기 때문에 이거는 뭐 길게 설명은 안 할게요. 남편이 주차장에서 기다리고 저는 여기를 돌았습니다. 구경은 아주 찬찬히 잘했습니다. 아주 좋았어요. 이렇게. 이게 좋을까요? 하트가 좋을까요? 깜짝 놀랐다. 너무 이쁜 게 많아서. 고사리 잡화점. 여기는 사실 그거를 붙여주면 좋을 것 같긴 한데, 한글 스티커로. 하지만 가끔 이렇게 써놓고 아니네 하면 위에 스티커를 붙이기도 해요. 근데 얘는 그냥 이렇게 할래요. 아까 이거 위에 붙이는 게 힘들었답니다. 저는 힘들더라고요. 이게 글씨가 잘 안 보이네. 이럴 때는 어떻게 해야 될까요? 고사리 잡화점. 뭔가 이거를 해줘야 되는데. anyway. 그래서 폭풍 쇼핑이죠. 여기서 또 스티커를 붙여주고 싶네요. 그러니까 그냥 눈에 잘 띌 수 있는 스티커가 있을 것 같아요. 노란색이 어떨까? 노란색이 잘 보일 것 같죠? 쇼핑. 대문자 말고 소문자로 해줘야 되는데. 소문자 S. 알겠다. 이게 다 같은 색으로 돼 있어서 잘 비지를 안. 노란색도 잘 안 보이는 것 같은데. 그래도 할래요. 괜찮겠죠? H가 여기 있다. 쇼. O가 여기. 이 고유에 있는. 이러면 비껴있다. 오고 쇼. 핀까지 붙였는데 점점 더 안 보이고 있는 것 같아서 안 되겠는데? 밑에다 붙여야겠어. 밑에다 붙이고, 점점 더 안 보이고 있잖아요. 곤란하다고. 애써서 붙였는데 안 보이면 이걸 뗄 거야 어쩔 거야. 마음이 아프잖아요. 밑에다 이렇게. 좀 낫네. 그래도 PP. 이 스티커를 어디서 샀더라? 어디서 인터넷으로 샀던 것 같은데, 여기 뭐 굿바이 세일하는 데서 샀던 것 같긴 한데 어딘지 기억은 안 나네요. 이런 거 붙이는 거를 좀 귀찮아하는 편이어가지고, 이게 많으면 막 쟁여놓으면 좋다고들 하시는데 저는 이런 거를 잘
이렇게 막 하나하나 띄워가지고 하는 게 편치 않아. 그래서 잘 사지는 않아요. 가끔 보이면 사긴 하는데, 요거는 그래도 아이가 이렇게 같이 돼 있어서 좋아요. 아직 갈 길이 먼데 칸이 좁게 남았네요. 다른 분들은 이렇게 손에다 쫙 붙여가지고 하시던데, 저는 그조차 귀찮아서 안 한답니다. 아유, 참 귀찮은 것도 많아요, 그죠? 근데 귀찮은 건 최대한 줄이고 살아야 된다고 생각해요. 저의 에너지를 쓸 곳이 되게 많거든요. 이것만 하는 게 아니고 제가 살면서 해야 하는 많은 일들이 있잖아요. 중요한 거 순서대로 힘을 써야 되는데 제가 오늘 또 해야 될 일이 다른 일들이 있기 때문에 중간에 게 안 떨어지네. 있기 때문에 힘을 좀 비축을 해야 돼요. 조금 겹쳤지만 완전 큰 뭐 대대시장은 없다. 위로를 하면서 우사리 잡하죠. 여기다가 약간 말풍선 같은 거 붙여주고 싶긴 한데 말풍선이 이렇게 조그만 말풍선이 어딘가 있어요. 잠시만요. 짠! 이게 다이소에서 나왔던 조각 스티커 중에 들어있던 건데 요거를 가지고 와봤어요. 여기다가 뉴 아이템까지는 아니고 와 너무 좋아. 라이크를 일단 여기다 붙여볼게요. 라이크 너무 좋으니까요. 그리고 여기에 와 신난다 이런 거 하고 싶은데 이게 무슨 의미인지를 잘 모르겠어요. 사실 쇼핑이 너무 좋았어 라는 의미로 붙여볼게요. 정말 이런 거는 저는 많이 쓰지 않아서 이거를 여기다가 이거는 좀 아닌 것 같은데 그럼 다시 띄워야죠. 사람들이 보면 참 아니 도대체 왜 저런 짓을 하나 할 것 같긴 한데 굉장히 중요한 문제랍니다. 이게 중요한 문제. 그러면 여기다가 붙이는 거 여기다가 귀여운 게 너무 많아 라고 써주고 싶어요. 근데 그 마땅한 게 없으니까 이걸로 그냥 만들까봐요. 이걸로 아이고 이걸로 잘라서 어차피 이 아래쪽 것만 다음에 쓰기로 하고 요게 들어가면 될 것 같거든요. 그래서 요만큼 잘라서 이렇게 여기다 그 많은 글자를 쓸 수 있을까요? 써봅시다. 귀여운 게 너무 썼어요. 결국 해냈네. 요 스티커를 이렇게 스티커잖아요. 그거 띄어내고 여기다가 붙여볼게요. 너무 크다. 잘라야 돼. 이런 것도 한 방에 못하는 이 안타까움. 이제 들어가겠죠? 좋아요. 딱 좋아요. 이렇게 너무 쇼핑을 했다. 이런 거죠. 자, 여기서 이제 또 다음을 넘어가야 하는데 여기서 다음을 막 40분에 잘린다고 생각하니까 마음이 급해지네요. 여기서 다시 끝내면 지금 요 사이 채워주고 끝내면 딱 좋을 것 같긴 하거든요. 처음부터 계획을 안 세워서 이 사단이 난 거예요. 예전에는 이런 거를 계획을 다 해서 했었는데 요즘은 좀 생각이 없어졌다고 하나 귀찮아졌다고 하나 그래가지고 일단 여기랑 길을 이어볼게요. 이렇게 해서 이렇게 타고 가는 걸로 이렇게 올라가는 걸로 해가지고 이렇게 타고 올라가는 걸로 해가지고 이 위에다가 연결을 해주겠습니다. 그러면 이거 이제 연결이 되어야 하니까 여기는 잘라주고 세심하죠? 귀찮아하지만
할 일은 합니다. 그래도 최소한의 것을 하면서 해야 할 것을 하는 편이에요. 이렇게 해서 화살표를 해주면 될 것 같죠? 자, 그래서 고사리 잡화점을 들었다 어디를 갔느냐? 고운식물원을 갔습니다. 여기다가 이제 써줄까봐 이만큼 남아있으니까 여기다가 써주면 되겠다. 약간 분위기도 약간 비슷하잖아요, 그죠? 식물원 분위기가 있으니까. 고운? 아니, 엄청 큰데? 너무 당연하게 생각했더니 잘못했습니다. 이거는 안 되겠고요. 이미 뜯었기 때문에 반으로 일단 자른 다음에 이만큼? 그래도 이게 너무 큰데, 그죠? 일단 킵을 합시다. 얘는 뭐 아니면 이렇게 고운식물원. 근데 얘가 이렇게 많이 차지하면 저녁밥을 쓸 자리가 없어요. 그래서 안 되겠어. 얘를 한 번 더 써야겠다. 고운식물원. 이렇게. 얘를 한 번 더 써야겠어요. 지금 막 이러고 있는 얘는 잠시 비닐에다가 이렇게 킵을 해놓고 이거를 고운식물원 칠게요. 고운식물원이에요. 근데 뭐 상상에 가시겠지만 한겨울에 식물원은 썰렁하긴 했는데 산책하긴 되게 좋았어요. 산책하기에는 나쁘지 않았다. 여기다가 어떻게 써야지 잘 보일까? 이 초록색을 하면 좀 웃기잖아요, 사실. 하나도 안 보이잖아. 그러면 잘라놓은 걸 가지고 중간에 또 흰색 붙여야죠, 뭐, 그죠? 이렇게 해서 가운데 붙여야겠다. 이렇게. 이렇게 해서 가운데 고운식물원 초록색으로 써줄게요. 최소한의 그 양심이랄까. 고운식물원. 근데 이 카메라를 켜고 다꾸를 하니까 확실히 평소보다 잘 안 되네요. 평소에는 이렇게 막 정신없이 하지 않아. 아시겠지만, 다꾸 하시는 분들 아시겠지만, 이걸 켜고 하면 좀 당황스럽네요, 자꾸. 그래서 뭔가 평소 같지 않은 일들이 지금 발생을 계속 하고 있어. 고운식물원에 들렀다가 참 마지막으로 우리의 최초의 목적지였던 천복 굴단지로 가서 굴을 먹습니다. 굴 먹기 어려웠어 이번에. 정말 힘들게 굴을 먹으러 간 겁니다. 그러니까 자, 끝에 예쁜 걸로 붙여줄까? 굴을 먹으면 어떤 걸 붙여줘야 되지? 굴을 먹었다. 이건 계란 같잖아요. 굴은 어떤 걸 붙이면 좋을까요? 굴이다. 굴. 이게 막 되게 랜덤 스타일이지만 그래도 뭔가 약간 주제가 느껴지는 종이들이잖아요. 그래서 굴이라 마린 굴 이걸 할까? 약간 굴 껍데기가 연상되는 이 종이를 좀 동그랗게 잘라가지고 할까봐 끝이니까 우리가 되게 마지막에 굴 모양으로 할까요? 아니 그 있잖아요. 그 무슨 뭐라 그러지? 그 석화 모양으로 이렇게. 요 방향이 나으려나? 방향은 뭐. 근데 요 종이 자르는 거 보니까 굉장히 이쁜데? 왜 두 장이지? 이 미스테이크. 뒤에 거까지 같이 뜯었었나 봐요. 그렇다면 뒤에 거도 그냥 써줄까 봐요. 이미 뜯었으니까. 여기가 앞인 것 같은데. 흰색이라 뭐 딱히. 지금 손에 묻어있는 풀을 뒤에다 묻히고 있어. 손에 풀이 많이 묻어가지고. 이렇게 해서 밑에가 색깔이 있으니까 이렇게 해서 천복 굴단지에서 굴을 먹었다. 그 집 이름은 안 밝힐래요. 그냥 그랬어요. 그래서 갈 때마다 딴 집을 가는데 다 그냥 그랬어. 진짜 맛있고 잘해주고 정말 잘하는데 이 집 이런 집이 없었단 말이에요.
그래서 사실 저는 이 첨복 굴단지에 가서 먹는 거는 좀 반대기는 해요. 여기보다는 그냥 횟집에 가서 하고 있으면 이제 뭐 해주세요 해서 먹는 게 더 나은 것 같아요. 제 생각에는. 남편이 워낙 굴을 좋아해가지고 글씨가 안 예쁜데 첨복 굴단지 그날 손님이 또 많지 않았어요. 그래가지고 사장님이 타이밍을 잊어버리신 거예요. 딴 일을 하고 계시더라고요. 그래서 안 그래도 사장님 되게 바쁘시네요 그랬는데 안 바쁘다고 막 하셔가지고 들어갔는데 바쁘셨어요. 그래서 타이밍을 놓쳐가지고 좀 굴이 제때 꺼내지 못해가지고 좀 그랬답니다. 그래서 이날 이제 굴찜을 먹었죠. 굴찜 초록색을 써볼까요? 얼마였게요? 우리 3만원짜리 먹었어요. 3만원. 뭐 이것만 해도 둘이 너무 충분해가지고 다른 거 안 먹어도 됐었어요. 그리고 이 집이 그래도 마음에 들었달까? 사장님이 흔쾌히 조금만 주세요 그랬더니 그럼 3만원어치 드릴게요 하셔가지고 그거 되게 좋았어요. 8시가 되었네요. 저녁 8시. 이 색연필이랑 이번에 그 제주도 갔을 때 산 이 색연필이랑 이렇게 보기에도 그렇지만 약간 차이가 있어요. 얘는 좀 색깔이 굉장히 오묘하게 나오고 얘는 색깔이 이렇게 보일 정도로 좀 단정하게 여러 가지가 나와서 조금 느낌이 달라요. 저는 원래 이 색연필 되게 좋아하거든요. 40분 넘었을 것 같은데 곤란합니다. 됐습니다. 자, 어쨌든 이렇게 전체적으로 완성을 했고 일단 저녁 먹고 집에 왔으니 끝이에요. 이제 야 집이다 아니고 야 굴이다. 그 사이에는 조금 더 채운 다음에 다음번에 보여드릴 수도 있고 잊어버릴 수도 있고 그렇습니다. 자, 오늘은 여기까지. 완성뽀집니다. 지난번에 했던 거에 조금 장식을 더해가지고 이렇게 완성을 했어요. 지난번엔 큰 것들만 이렇게 했었는데 거기에 이렇게 인물도 들어가고 말풍선도 들어가고 이런 스티커도 막 써가지고 이렇게 완성을 했습니다. 짠. 전체적인 그림이 좀 잘 안 보이는 것 같긴 한데 이렇게 따라가다 보면 화살표를 또 열심히 넣었어요. 따라가다 보면 이렇게 끝. 이거 이렇게 된답니다.